বৌদিকে কইছে যে এক কলসি জল নিয়ে পাইছো সব উপরে সেউটি এক কলসি জল মেরে নিয়ে সেউটি বসিতো কলসি জল আসতে হবে হ্যাঁ তো এই নিয়ম নিত্যম সর্বকার্যে সমান विष्णु विष्णु श्री विष्णु शशि वर्ण चतुर्भुज प्रसन्न वदन ध्याये श्रीते सकल कल्याण भाजन चत्र जायते पुरुष स्तमज नित्यं गजामि शरणं हरि शंखचक्र गदापाने तारुका नीलय अच्युत गोविंद पुंडरीकाक्षं रक्षमान शरणागतम चलो सीधा हाथ ले अभी जवाहरलाल ओए दीदी का আমি তো বুঝাই আমরা বুঝাই আমি তো বুঝাই বুঝাই আবার नीचे बुझतो है আমি আর বেশি नीचे बुझतो है মানে সব কোনদিন উপরে বসে নেই नीचे বুঝো सबको डाकी दिले तक खुले नहीं এখানে আইছে কাজ হচ্ছে दुआरा लागू पूरा दुआरा लागू বুঝছো 10টা মিনিট বুঝো দিলা তুমি দেখে দাও সম্পর্কে শোনাও বড় সব লোককে ডাকো পপাইতে বুঝো কি সবই পুরো মোটামুটি সব যা কাটে সব কাটে বিশেষ হলো না ঘুরা আছে মনে রইতো আয় বুঝে তুমি ঠিক আছে গরম তেলের দরকার ওদের না গতটা সময়টা কি দাও না আরে হ্যাঁ আয় সরে সরিয়া জল দাও না না তুই বুঝতে পারবি লাগিয়ে মুখ করে দিও অবস্থা খারাপ আস্তে ঘট আছে তাকে ডাকিয়ে দিল
ঘুরো আমি ঘুরবো না আমার কালকে খাইছিলি না আমি আরে শেখাই শেখাই
अरे गुड़ा रे बाबा गुड़ा रे ले ये लो एक तो पता सब पाइछे नी मुझे बारी आई चढ़े पता सर को मुख सुधी काय सौडी सौ घरे जाऊ घरे आम्हाने सौ घरे